ทานสิเป็นปัจจัยให้บังเกิดบุญ คือความสงบเย็นใจของเจ้าของเองต่างหาก แต่ว่าเฮาเว้าเหมารวมโดยพิธีว่ามาทำบุญ แต่ว่าบ่ฮู้จักคำว่าบุญ บุญแปลว่าสงบเย็นเด้ ทีนี้และเป็นประโยชน์คือการอุทิศส่วนบุญ ผลของทานนั่นแหละ ไปให้กับผู้ล่วงลับไปแล้วอยู่ที่ปรโลกก็ว่าไป มีพ่อมีแม่มีญาติ หรือเฮาสิเจาะจงกับบุคคลผู้ใดผู้หนึ่งที่มีความเกี่ยวข้องกันก็ว่าไป ทีนี้อยากให้แยกให้เกิดทำความเข้าใจแน่ คำว่าบุญนี่บ่แม่นพิธี บ่แม่นของมาก บ่แม่นได้หน้าได้ตา เรียกรวมพลคนมาอยู่เฮือนหลายๆ อยากให้ทำแบบง่ายๆ คำว่าเฮามาทำทานอันนี้ ให้เอิ้นว่าทานบัดนี้ ทานเพื่ออุทิศให้แด่ผู้ตาย หรือผู้ล่วงลับไปปรโลก เจ้ากรรมนายเวรหยังก็แล้วแต่เถอะ ญาติพี่น้อง แต่ว่าคำว่าบุญแยกออกมาว่า แปลว่าความสงบเย็น ใจว่ายายนี่ แปลว่าความสงบเย็นใจของเจ้าของต่างหาก ความสบายใจต่างหาก สงบเย็นใจของเจ้าของต่างหาก อย่าทำทานเพื่อการแลกของ ส่วนมากพวกเฮาบ่ทันได้รู้ บ่ทันได้เข้าใจ เวลาเอาหยังมาทานก็ซ่าง ก็เข้าใจอยู่ว่าเป็นการทำบุญ มันเป็นชื่อรวมเนาะ เป็นชื่อรวม ส่วนมากมาทานแล้วก็สิขออย่างอื่นๆ มากมาย มันเลยบ่เกิดบุญ บ่เกิดความสงบ บ่เกิดความเย็นใจ บ่เกิดความสบายใจในใจของเจ้าของเองนะ เพราะว่าทานปั๊บนี่ สาธุเด้อ ขอให้ข้าพเจ้าร่ำรวย ให้ถูกหวย ให้ลูกเต้าเหล่าหลานได้ยศถาบรรดาศักดิ์ ตำแหน่งนั่นตำแหน่งนี่ให้สอบได้ ไปทางใดให้มีชัยชนะหยังก็ว่าไป นี่เลยเอิ้นว่าเฮาเอาของน้อยมาแลกของมาก มันเลยบ่เป็นบุญ สิ่งที่เฮาขอมากหรือบ่มาก คิดเบิ่งเด้อ รวยเป็นล้านล้านพุ้นล่ะเนาะ แม่นบ่ยายหมาน แต่เก่าเจ้าหั่น นั่นแหละ แต่เก่าเป็นจั่งซั้น แต่เฮา เพราะเฮาบ่ได้รู้ จึงเรียกว่าทั้งหลายนี่มีแต่การมาทำทาน หรือว่าทำบุญเพิ่มบาป เพิ่มความยึดมั่นถือมั่นมากกว่าเก่าอีก ยึดมั่นถือมั่นในความปรารถนาสุขนั่นเอง มันเลยบ่พ้นจากทุกข์จักเทื่อ มันเลยบ่ฮู้จักคำว่า ผลอันเกิดจากทานนี่ เป็นบุญที่ทำให้เราสงบแล้ว เย็นใจแล้วนี่ ดับทุกข์ได้แล้ว แต่นั้นมันบ่ได้ดับทุกข์เด้ มันเพิ่มทุกข์ เพิ่มเพราะว่าความปรารถนานั่นเอง ปรารถนาขอนั่นขอนี่ ไล่เอา พวกเจ้าเคยขอมาหลายครั้งแล้ว ไล่เอา ขอหยัง ขอให้เจ้าของร่ำรวย เป็นเศรษฐี เป็นผู้ปราศจากโรคภัยไข้เจ็บหยังก็แล้วแต่ มีเบิด แล้วก็เลยไปหาลูกหาเหล่าหลานไปอีกได้บัดนี้ ให้ลูกหลานผู้ข้าปลอดภัยจากนั่นจากนี่ อย่าให้มีโรคมีภัย ให้มีชัยชนะ ไล่ไปเบิด จริงหรือบ่จริงที่เฮาเคยเป็นมา แม่นบ่ล่ะ ถ้าอยากรวยก็เฮ็ดเอาเองตั๊ว ขยันซื่อสัตย์ประหยัดอดทนเนาะ ขยันเนี่ย อันดับหนึ่งมา อันที่สองต้องซื่อสัตย์เด้ แล้วก็ต้องประหยัดและอดทนเด้ เนี่ย ถ้าอยากรวยก็อันนี้ เฮ็ดเอาแบบนี้ บ่แม่นไปสวดอิหยังให้รวย หรือว่ามาทำบุญเพื่อสิแลกของให้เจ้าของรวย อยากมีสุขภาพดี ก็อยู่ในศีลห้านั่นแหละ สุขภาพดีเลย ก็อย่าเบียดเบียนสัตว์ อย่าเบียดเบียนรังแกผู้อื่น ทำลายให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน อยากรักษาทรัพย์ได้มาก ก็อย่าไปหากินเหล้าเมายาติ อย่าไปเที่ยวกลางคืนที่อโคจรทั้งหลาย จั่งซั้น จั่งว่าหลายๆ คนบ่ทันได้เข้าใจความหมายของพุทธศาสนา เพื่อว่าดับทุกข์อย่างเดียวเด้ของเพิ่น ดับความเกิด หรือว่าดับความกังวลเร่าร้อนของเจ้าของเอง ส่วนมากนี่มันมีแต่ทำบุญเพื่อหยัง เพื่อแลกของ ปรารถนาในนั่นนี่ หลายอันหลายอย่าง ที่นี่จุดมุ่งหมายของพระพุทธเจ้าเฮา ให้ทุกคนดับทุกข์ คำว่าดับทุกข์ของเพิ่นนี่ใช้ศัพท์ว่าพระนิพพาน ให้ถึงพระนิพพานเท่านั้น ดับความปรารถนาในความคิดของเจ้าของเอง ในความยึดมั่นถือมั่นของเจ้าของเอง ที่เฮาเคยมีมาก่อน ที่เฮาบ่เคยเข้าใจ ตัณหาแปลว่าความอยาก นี่คือดับตัณหานี่ มันก็เลยไปหาอุปาทานแปลว่าความยึด อยากกับยึด ยึดหยัง ยึดในความปรารถนาสุขนั่นแหละ แท้ที่จริงแล้วขึ้นชื่อว่าความเกิดเป็นทุกข์ล้วนๆ หม่องใดมันสุขแท้บ่มีดอก เพราะว่าโลกนี้เกิดขึ้นมาก็มีแต่ความไม่เที่ยงแท้แน่นอน มีความเป็นอนัตตา มีแต่ความเกิด มีแต่ความดับ ทุกข์นั่นเกิด ทุกข์นั่นดับ สุขนั่นเกิด สุขนั่นดับ อันสุขทุกข์แท้ที่จริงแล้วบ่เป็นของมีจริง มีแต่เหตุ มีแต่ปัจจัยของมัน ถ้าเฮาถึงธรรมแล้ว เฮาสิรู้ว่านี่เป็นเหตุ เหตุแห่งสุขนี่คือความเป็นปกติ บ่เจ็บไข้ได้ป่วย ได้มาเป็นปกติ ถ้ามันบ่ปกติ มันเคลื่อนไป มันแคล้วคลาดไปในความเสื่อมสลายของทรัพย์สินเงินทอง อิหยังก็แล้วแต่ หรือบุคคลผู้ใดผู้หนึ่งอันเป็นที่รักของเฮาได้ตายจากไป ได้พลัดพรากไปนี่ เนี่ย ยึดมั่นถือมั่น บ่อยากให้ตาย บ่อยากให้พลัดพราก บ่อยากให้เจ็บไข้ได้ป่วย แต่ว่านั่นคือธรรมชาติของมันที่มันต้องเป็นจั่งซั้น บัดนี้เฮาเลยทุกข์ ทุกข์เพราะว่าเฮาเข้ามายึดเอา บ่มีผู้ใดอยากให้พ่อแม่ไผตายจักคนดอกอยู่นี่ บ่มีผู้ใดอยากให้พ่อแม่ผู้ใดเจ็บไข้ได้ป่วย พลัดพรากกัน บ่มี แต่ว่านั่นเฮาบ่เข้าใจธรรมชาติ มันเป็นธรรมดา เพิ่นจึงเว้าธรรมดา ธรรมดา คำว่าธรรมะ แปลว่าความจริง ความจริงของทุกสิ่งทุกอย่าง ความจริงของความเกิด ความจริงของความดับ แต่ว่าเฮาบ่ยอมรับความจริง เฮาก็เลยทุกข์เพราะความปรารถนานั่นเอง บัดนี้เมื่อได้ดังใจแล้วก็ปรารถนาสุขอยู่เช่นนั้น ก็เลยเป็นเหตุเป็นปัจจัยให้ทุกข์เป็นไปในวัฏสงสารตลอด เป็นจั่งซี้ ถ้าเฮามารู้แล้วนี่ แม้กระทั่งทานที่เฮาเฮ็ด บ่ได้เกี่ยวกับของมากหรือของน้อยเด้ มันสามารถดับทุกข์ได้แล้ว ปลื้มใจแล้ว เข้าใจบ่ยายเจ้า ยายหมาน เข้าใจอยู่บ่ ฮู้ยินบ่ โอ้ย เขาเว้าค่อยแท้ มันใกล้สิตายแล้วบ่หั่นนี่ นั่นแหละ ให้ทำความเข้าใจ เวลาเฮาทานหยังก็ซ่างนี่ มันดับแล้ว ดับหยัง ดับเหตุ เหตุหยัง เหตุคือความบ่ปรารถนาหยังอีก เหตุความไม่ปรารถนานั่นแหละ มันดับแล้ว ไม่กังวล ไม่เร่าร้อน และให้เข้าใจอีกอย่างหนึ่งคือว่าสัตว์โลกย่อมเป็นไปตามกรรม แม้นเฮาสิมีความรักปรารถนาหวังดีกับบุคคลที่รักปานใดก็ซ่าง เขาย่อมบ่เป็นไปตามเฮาคิดดอก เฮาต่างหากสิมาทุกข์ เพราะว่ายึดในสิ่งที่คิด แล้วก็อยากให้มันเป็นดังสิ่งที่คิด เขาก็ต้องเป็นไปตามกรรมของเขาเอง เขากระทำเอง จั่งซั้น บัดนี้อย่าเอาแม้กระทั่งว่าความปรารถนาดีเนี่ย ที่มีกับลูกกับหลานกับบุคคลอื่นๆ มาทำร้ายตัวเอง ถ้าเขาไม่ทำตามเรา เห็นบ่ ถ้าเขาบ่เฮ็ดตามเฮา เฮาสิเครียดให้เขา ซังเขาได้บัดนี้เนาะ จะสาปแช่งเขาพร้อม ฉะนั้นวางแล้วก็ดับความปรารถนาของเจ้าของเสีย เขาก็ย่อมสร้างของเขาเอง สัตว์โลกย่อมเป็นไปตามกรรมของไผของมันที่การกระทำของเจ้าของเองนั่นแหละ ในโลกนี้โลกใดก็ตาม บ่มีผู้ใดมาเสกสรรดลบันดาลความสุขและความทุกข์ให้ไผได้ เจ้าของเฮ็ดเองล้วนๆ ความเกิดก็เจ้าของปรารถนาเองจั่งเกิดเองล้วนๆ ความดับก็คือกัน เจ้าของก็ต้องดับเองล้วนๆ ฉะนั้นการทำบุญของเฮาอยู่นี่ บ่มีพิธีอิหยังดอก แม้กระทั่งสมัยพุทธกาล สมัยพุทธเจ้าเฮายังมีชีวิตอยู่ เพิ่นก็บ่ได้ให้มีพิธีมากล่าวคำอิหยังมากมายเด้ ผู้ใดมีความปลื้มจิตศรัทธาเกิดขึ้นแล้ว การให้กับสมณะชีพราหมณ์ทั้งหลายเป็นเครื่องประดับจิต เป็นสิ่งที่ดี เป็นเครื่องสื่อสารที่ดีที่สุดของหมู่มนุษย์และสัตว์ทั้งหลาย เราควรให้แก่หมู่สมณะชีพราหมณ์ หมู่สมณะชีพราหมณ์ทั้งหลายเหล่านี้ เป็นผู้มีคุณของโลก เป็นผู้รักษาโลก เป็นผู้ออกจากกาม เฮาคิดไปจั่งซี้แล้ว เราสมควรที่จะให้ เมื่อให้ทานแล้วปุ๊บ เกิดความสงบจิตเย็นใจของเจ้าของเอง และที่นี่ให้อุทิศบุญ ขอบุญนี้จงถึงแด่เท่านั้น เพิ่นบ่ได้ว่าหลายเด้ อิทังเมญาตีนังสุขิโตโหตุญาตโย นี่คือคำกล่าวอุทิศบุญในสมัยพระเจ้าพิมพิสาร นี่เป็นตัวอย่างมาอยู่แล้ว บ่ได้อิมินาเด้ หลายมันยาวโพด ซุมื้อจักมันหยัง แล้วก็ปรารถนาหวังพบพระนิพพานในอนาคตกาล ให้พบพระศรีอารย์ ให้พบผู้ใดไหลไปเรื่อยๆ บ่ต้อง เป็นปัจจัยพระนิพพานชาตินี้ ดับเดี๋ยวนี้โลด เข้าใจบ่ล่ะ เข้าใจบ่ยายหมาน เน้นยายหมานบัดนี้ ตั้งแต่กี้เถียง ฟ้อนอะยะอะยะ เพิ่นแบบเพิ่นมักม่วนเด้ซั่นเนาะ ว่าตั้งแต่มีแห่หม่องใด บ่มีกูเป็นไปบ่ได้ในแถวละแวกนั้นแม่นบ่ กูต้องมาที่หนึ่ง กูมักม่วน โอ้ย ยังอยากเกิดอยู่เด้อาจารย์ ว่าซั่น บ่เอาเด้ ว่า เพิ่นว่า นั่นแหละ อยากเกิดก็อยากทุกข์นั่นเอง นี่บ่ได้สุขจั่งซั่น คือตอนที่เจ้าเป็นปกติเด้ ตอนนี้ลูกเต้าเหล่าหลานเจ้าได้ดังใจ เขาหาเงินก็ได้ เขาก็ถืกกัน เขาก็อยู่ดีมีดีกินดี แล้วเขาก็ส่งเงินให้เจ้าได้เนาะ นี่เลยอยากได้แบบนี้ตลอดเลยบัดนี้เนาะ นั่นแหละ นั่นถึงว่าต้องพยายามที่สิรู้เท่าทันสาเหตุแห่งความเกิดของเจ้าของให้ได้ คือความปรารถนานั่นเอง บ่ต้องไปปรารถนาอีหยังดอก ทีนี้การให้ทานของพวกเฮานั่นน่ะ แม่นเฮานึกไว้ในใจแล้วปั๊บ ญาติๆ ของเฮา เขารู้แล้วเด้ นึกปั๊บ มื้อนี้ มื้อนี้ คือเขาสิมารอทันทีเลย เขาสิมารอเอา พอเจ้าของตกซื่อมือพระ มือผู้รับปั๊บนี่ มันไปของมันเองดอก เพราะว่าพวกเจ้าตั้งใจไว้แล้วว่าสิให้ไปไส แต่ว่าด้วยความบ่มั่นใจก็เลยกล่าวคำเว้าอีกทีหนึ่งเนาะ กล่าวคำเว้า ซุมื้อนี้มันหลาย ยากนำแต่วิธี วิธีถวายสังฆทานมั่ง ใส่บาตรก็เอิ้นสังฆทานแล้ว บ่หาแต่กล่าวคำหยัง มันได้แล้วพี้ ได้กับผู้ให้พี้ บุญเกิดจากผู้ให้ไม่ใช่ผู้รับ เจ้าของเองเป็นผู้ให้เอง ก็ต้องเป็นผู้มีความเสียสละเอง สละออกเด้ คำว่าให้น่ะ คำว่าทานน่ะ คำว่าจาคะนั่น สละความยึดมั่นถือมั่นออก เนี่ย มันเกิดจากผู้ให้ ไม่ใช่ผู้รับ แม่นพวกเจ้าสิไปทานให้พระอรหันต์ พระพุทธเจ้าทั้งใดก็ตาม ถ้าพวกเจ้าบ่มีความสงบเย็นของเจ้าของเอง เพิ่นก็เอาความสงบเย็นจริงๆ ให้พวกเจ้าบ่ได้เด้ มีแต่ความศรัทธา เมื่อศรัทธาแล้วก็คิดว่าเพิ่นสิเป็นสิ่งศักดิ์สิทธิ์ เสกสรรดลบันดาลความสุขความเจริญอิหยังให้เจ้าของได้ บ่แม่นแบบนั้น เจ้าของต้องเฮ็ดเอาเอง เพิ่นได้แต่นำธรรมคำสอนออกมา แล้วก็เป็นเหตุเป็นปัจจัยให้พวกเจ้าไปเฮ็ดเอาเองเด้ ขนาดการเฮามาให้ทาน เฮามาทำบุญนี่ จึงบ่ได้เน้นพิธีอิหยัง ถ้าสิเน้นพิธีบ่ทันแล้วเด้นี่เนาะ ยังสิมาอิมินา สักกาเรนะ ตัง ธัมมัง อภิปูชยามะ อยู่นี่แม่นบ่ เอาบัดนี้กล่าวคำถวายทานก็เด้ มายัง ภันเต วีซุง วีซุง อยู่หั่นแม่นบ่ซั่น ข้อยก็ได้ ข้อยบ่พาว่า อุ้ย นั่นได้กิน มันกินยากหลาย กินแมงดอกเด้ ข้อยเป็นซั่น สมัยนั้นก็เขาเจ้าก็ง่ายๆ หนึ่ง มันบอก พระย่างบิณฑบาตนำทาง ทานปั๊บ นะ ขอข้าพเจ้าจงเป็นผู้มีส่วนแห่งธรรมที่พระคุณเจ้าได้รู้แล้ว นั่น ไปหั่นเด้ ขอแต่ความบรรลุธรรมเด้ล่ะ ถ้าแม่นขอก็ดี จักว่าล่ะ แล้วผู้นั้นก็เป็นเหตุเป็นปัจจัย นั่นคืออานิสงส์ทานกับพระอริยะขึ้นไป ผู้นั้นก็มันสิค่อยน้อมเข้าไป ได้ยินได้ฟังธรรม ฟังธรรมเข้าใจ แล้วก็สามารถสิเป็นเหตุปัจจัยให้การบรรลุธรรมได้ พวกเฮามันบ่แม่นแนวนั้น พวกเฮาแต่เก่าก่อน เดี๋ยวนี้ให้เอาใหม่ พวกเฮาแต่เก่าก่อนก็คือว่าขอหยัง ขอความร่ำรวย ขอลาภ ขอยศ ขอศักดิ์ศรี เกียรติยศ เงินทองเนาะ แม่นบ่ บ่ได้ขอว่าขอข้าพเจ้าจงเป็นผู้มีส่วนแห่งธรรมของพระคุณเจ้านี้ด้วยเถิดเด้ เพิ่นบรรลุธรรม เฮาก็สิบ่อยากบรรลุคือเพิ่นบ่ เข้าใจเนาะ ว่าหาแต่กล่าวพิธีอิหยังดอก บ่แม่นว่าข้อยบ่ได้ ข้อยได้เบิดนั่นแหละ ข้อยหังบ่เอาจักอย่าง เอาพอ สา